교회 설립 20주년 진심으로 축하드립니다. 教会建てられた後、また20年経ったことを感謝、おめでとう、と思います。 지금 이 시대는 교회가 무너지는 시대라고들 말합니다. この時代は教会がなくなっていくそのような時代だと皆さん言います。 그 정도가 아니라 교회가 문을 닫는 그런 시대가 되고 말았습니다. それだけではなく教会の門が閉ざされていくそのような時代だと言っています。 그런 가운데 20년간 하나님께서 교회를 보호하시고 이곳까지 인도하셨습니다. その中でこの20年間神様は教会を守りまたここまで導いてくださいました。 그것은 하나님의 기적 같은 사랑이며 은혜일 수밖에 없습니다. それは神様の奇跡的な愛でありまた恵みでしかないわけです。 단순히 20년간을 지켜왔다로 끝나지 않습니다. 単純に20年間も持続してきただけでは終わりません。 2000년 만에 회복된 성경적 전도 운동하는 교회로 세우셨습니다. 2000年間また回復されたその伝道運動をする教会として立たれたわけです。 또 237 언약을 붙들고 세계 복음화하는 교회로 성장시켜 오셨습니다. また237の契約を握りまた世界福音化する教会として導いてくださいました。 그리고 전국의 청년들과 지역과 후대를 살릴 1000명 있는 교회로 하나님이 인도하셨습니다. また全国の青年とまた地域を生かす天命を持った教会として導かれたわけです。 그래서 먼저 이 모든 은혜를 베푸신 하나님께 감사하며 또 영광을 돌려드리는 것이 마땅하다고 생각합니다. なのでこの全ての恵みをくださった神様にまず感謝しまた栄光を捧げることが正しいと思います。 우리 모두 함께 하나님께 감사와 영광의 박수를 돌려드렸으면 좋겠습니다. この時間神様に栄光と感謝の拍手を与えてください。 그리고 성도님들은 20년간 말씀으로 인도하시고 양육해 오신 목사님께 감사하시기를 바랍니다. また信徒の皆さんは20年間御言葉を通して導いてくださった牧師先生に感謝を表してください。 목사님은 20년간 말씀의 흐름을 따라 함께 언약의 길을 걸으며 기도해온 성도들에게 감사하시기 바랍니다. また牧師先生は20年間共にお互いに契約を握って一緒に歩んでこられた信徒の皆さんに感謝してください。 이제 이 20년을 발판으로 새로운 도약을 하는 교회가 되기를 소원합니다. これからはこの20年間を土台として新しい跳躍をする教会になっていただきたいと思います。 그렇게 될 줄로 믿습니다. またそのようになることを信じます。 그 새로운 도약을 하는 모델되는 교회가 있다면 안디옥 교회라고 할 수 있겠죠. またその新しい跳躍をした教会のモデルとしてアントキ教会を示すことができると思います。 그래서 그런 안디옥 교회보다 더 쓰임받고 축복받는 교회가 되시기를 바랍니다. なのでアントキ教会よりもさらに働きするそのような教会になっていただきたいと思います。 안디옥 교회는 마가 다락방 교회가 기초가 된 그런 교회입니다. アントキ教会はマルコのタラッパンの教会が基礎になったそのような教会です。 마가 다락방 교회는 완성된 언약 위에 선 교회이며 거기서 시작한 교회입니다. マルコのタラッパンは完成された契約に立っている教会でありそこから始まった教会であります。 완성된 언약이란 도대체 무슨 말일까요? 完成された契約というものはどういう意味でしょうか。 여러분 귀에 딱지가 앉을 만큼 많이 들었던 메시지입니다. 皆さんが耳にタコができるほどたくさん聞いたそのような言葉だと思います。 완성된 언약이란 오직 그리스도라고 고백하는 것입니다. 完成された契約というものはオンリーキリストということです。 오직 그리스도란 고백의 뜻이 뭘까요? オンリーキリストというその告白の意味は何でしょうか。 마가다락방 교회는 어떤 교회였을까요? マルコのタラッパンはどのような教会だったでしょうか。 우리의 소망은 그리스도 한 분뿐입니다 라고 고백하는 것입니다. 私たちの望みはキリストただ一つですというふうに告白をしたそのような教会でした。 세상에서 또 사람들이 뭐라고 얘기하든 간에 소망은 그리스도 한 분 이외에는 없습니다. 世の中で人々がどのようなことを言うか関係なしに世の望みはただキリストしかないわけです。 그리고 십자가 지시고 부활하신 예수님이 바로 그 그리스도라는 고백입니다.
また十字架につけられて死なれて復活されたそのイエス様がキリストだということです。 그래서 예수 안에서 모든 문제가 해결됐고 예수 안에서 모든 축복을 다 받았다라는 것을 오직 그리스도라고 하는 것입니다. なのでキリストの中で全ての問題が解決され、キリストの中で全ての祝福が回復されたことを告白することがただキリストということです。 오직 그리스도라는 말은 이런 뜻입니다. オンリーキリストということはこういうのようなことです。 예수님이 나의 의가 되시고 나의 구속이 되십니다. イエス様は私の義となり、また命となるわけです。 예수님이 나의 능력이며 나의 행복입니다. イエス様は私たちの力であり、また私の幸せなわけです。 예수님 한 분으로 나는 행복합니다. イエス様はただ一つで私たちは幸せなわけです。 예수님으로 충분합니다. でイエス様だけで幸せであり、また十分なわけです。 그 고백을 오직 그리스도라고 하는 것입니다. その告白をオンリーキリストというわけです。 마가다락방 교회는 이 완성된 언약에서 시작된 교회입니다. マルコのタラパンはこの完成された契約に立って始まった教会なわけです。 오직 그리스도의 고백을 하는 사람들은 오직 하나님의 나라가 될 수밖에 없습니다. またオンリーキリストを告白する人たちはオンリー神の国になるしかないわけです。 오직 하나님의 나라란 말은 이런 뜻입니다. オンリー神の国という意味はこのような意味です。 지금까지는 이런저런 이유로 인생을 살아왔습니다. 今まではいろんな理由を通して生きてきたわけです。 그런데 오직 그리스도 하고 나니까 이제 인생 사는 주제가 달라지는 것입니다. しかしオンリーキリストになった時にこれから生きていくその主題、テーマが変わるわけです。 내가 사는 이유가 달라지는 것입니다. 私が生きる理由が変わるわけです。 어디서 무엇을 하든 간에 사는 이유가 딱 한 가지밖에 없습니다. どこでどのようなことをするか関係なしに生きていく理由はただ一つになるわけで 이 す。 땅에 하나님 나라 임하도록 하는 전도 이외에 내가 인생 살 이유가 없는 것입니다. この地に神の国が望まれるその伝道のために生きる以外には理由がなくなるわけです。 지금까지는 무엇을 먹을까 입을까를 주제로 해서 살아왔습니다. 今までは何を着るか何を食べるかそのようなことにとらわれて生きてきたわけです。 가족을 어떻게 하면 부양을 할까 하며 살아왔습니다. また家族をどのようにすれば裕福にしていくのかそれを考えながら生きてきたわけです。 또 성공을 위해서 인생을 발버둥 치며 살아왔습니다. また成功のためにギクシャクしながら生きてきたわけです。 이제 그런 것들 때문에 살지 않기로 하는 것입니다. これからはそのようなために生きるわけではないわけです。 사는 이유가 오직 전도 한 가지뿐인 것입니다. 生きる理由はただ伝道その理由一つなわけです。 그러다 보니까 세상 것이 두렵지도 않고 부럽지도 않은 것입니다. なので世の中のものが恐れることもないしまた羨むこともないわけです。 세상 것이 필요 없다는 말이 아니죠. 世の中のものが必要ないという意味ではありません。 그러나 이제 신자에게는 세상 것은 절대 목표일 수 없습니다. しかしこれから信者たちにはこの世の中のものが目標になることはないわけです。 세상 것은 전도를 위한 도구일 뿐입니다. 世の中のものは伝道のための道具にしかないわけです。 그렇게 살아가는 것을 청지기 삶이라고 얘기합니다. そのように生きていくことを転職と歩みというわけです。 오직 예수 하는데도 실제 이 부분이 안 되는 신자가 너무 많은 것 같습니다. オンリーイエス、ただイエスと言いながらもこのような部分ができない信徒がたくさんいるわけです。 그러면 눈물 흘리고 또 가슴이 찡찡한데도 불구하고 제대로 응답을 받지 못하는 거죠. そのような風になっている時には涙を流していくらあがいたとしても正しい恵みを受けることができないわけです。 마가다락방 교회는 죽으나 사나 오직 전도 때문에 사는 그런 교회였습니다. マルコのタラッパンの教会は生きるか死ぬか関係なしにただ伝道のためにあった教会だったわけです。 이 고백이 분명한 사람들에게 오직 성령이라는 고백을 하는 것입니다. この告白がはっきりしている人たちがオンリー聖霊というその告白をするわけです。 그게 완성된 언약이에요. それは完成された契約というわけです。 오직 성령이라는 말 뜻이 뭘까요? オンリー聖霊という意味はどういう意味でしょうか。 사는 이유가 전도 하나뿐인데 生きていく理由がただ伝道一つなんですけど 그 전도를 하기에 충분하고 가능한 존재입니다라는 고백입니다. その伝道するに、十分でありまた可能な存在だということです。 다른 것은 혹 할 줄 모른다 할지라도 전도만큼은 가능한 존재로 변한 것입니다. 他のことができないとしても伝道だけはできるような存在になったわけです。 그걸 오직 성령이라고 해요. それをオンリー聖霊というわけです。 그리고 이런저런 일이 있지만
모든 것이 합력하여 전도를 위한 선이 된다는 것을 아는 것입니다. そしていろんなことはありますけど、それをすべて、合わせてすべてを益にすると。 왜냐하면 성령의 능력으로 전도를 행하시기 때문에 그렇습니다. なぜなら聖霊の力、働きによって伝道を成し遂げていくからです。 그래서 상황과 환경이 어떠하든 간에 불만하지 않습니다. なので状況、環境がどのような、ところにあるとしても、それ不平不満を言わないわけです。 불평이나 핑계 그런 거 없습니다. また不満やまた言い訳がありません。 그리고 변명하지도 않습니다. また弁明することもないわけです。 그 말을 오직 성령이라고 하는 것입니다. その言葉をオンリー聖霊というわけです。 이게 완성된 언약입니다. これが完成された契約です。 예, 불행하게도 아브라함과 다윗은 이 맛을 모르고 일찍 천국으로 갔습니다. 残念ながらアブラハムとダビデはこの味を味わうこともなしに天国に先に行ったわけです。 그런데 임마누엘 한빛교회 성도 여러분들은 이 완성된 언약 위에서 시작하는 것입니다. しかしインマヌエル反美教会の皆さんはこの完成された契約の上に立って新しくスタートするわけです。 이미 그 기초가 분명한 줄 믿습니다. その基礎が明確だということを私は信じます。 계속 확인하시고 다지고 반복하시기 바랍니다. ずっと確認してまたそれを繰り返してください。 이 완성된 언약이 분명하기 때문에 기도에 전혀 힘쓰는 교회가 되는 것입니다. またこの完成された契約が確かなので祈りに専念する教会になるわけです。 열심히 기도하면 기도가 아닙니다. 一生懸命祈ることが祈りではありません。 이 완성된 언약 위에 서서 기도 이외에 다른 길이 없는 것입니다. この完成された契約の上では祈り以外には他の方法がないわけです。 또 다른 게 필요치 않습니다. また他のものが必要でもありません。 이게 마가다락방 교회의 모습입니다. これがマルコのタラッパンの教会の姿です。 그런데 유감스럽게도 마가다락방 교회는 완성된 언약에서 시작했는데도 불구하고 구약의 각인에서 벗어나지 못했습니다. しかし残念ながらマルコのタラッパン教会は完成された契約の上で始まったんですけど、旧約のその、囲いから出ることができなかったわけです。 오직 예수하며 순교의 자리까지 갔는데도 불구하고 과거의 각인에 묶여서 빠져나오질 못했습니다. オンリーキリストと告白しながらまた殉教の道に行ったのにもかかわらず過去のその、囲いから出ることができなかったわけです。 이제 그러면 더 이상은 없습니다. そのような時にはそれ以上はないわけです。 그러면 더 이상 갈 수 없는 것입니다. これからそういうようになった時にはそれ以上行くことができないわけです。 안디옥 교회는 구약의 각인을 완전히 벗어버린 교회입니다. アントキ教会はそのような旧約の囲いから完全に逃れたそのような教会です。 과거의 각인에 전혀 묶이지 않는 교회였습니다. また過去の刻印から全然、縛られていないそのような教会でした。 마가다락방 교회가 벗어나지 못했던 구약의 각인이 뭘까요? マルコのタラッパン教会が、逃れることができなかったその旧約の枠とは何でしょうか。 대표적인 것이 율법주의입니다. 代表的なものが立法主義です。 그리고 선민사상입니다. また先民思想です。 율법주의가 뭐죠? 立法主義は何でしょうか。 사람을 행위에 의해 평가하는 것입니다. 人を行為によって判断するわけです。 선민사상이 뭐죠? 先民思想は何でしょうか。 사람의 조건에 의해 평가하는 것입니다. 人を人の条件によって判断するわけです。 왜 이런 율법주의와 선민사상이 묶이게 됐을까요? なぜこのような立法主義と先民思想にとらわれるようになったでしょうか。 잘못된 인간론에 묶여 있어서 그런 것입니다. 間違った人間論にとらわれていたわけです。 세상이 말하는 인간에 그대로 영향받고 있어서 그런 것입니다. 世の中でいう人間というもの、それにとらわれていたわけです。 세상에서는 사람에 대해서 이렇게 말합니다. 世の中では人間に対してこのような風に言います。 선한 사람이 있고 악한 사람이 있다고 얘기합니다. また善な人もいれば悪の人もいると。 잘난 놈이 있고 못난 놈이 있다고 얘기합니다. いいやつもいれば悪いやつもいると。 돌을 들 수 있는 놈과 돌을 맞아야 하는 놈이 있다고 그렇게 분리해서 생각합니다. また石を投げるものと石に当たるものをそのように区別しながら判断するわけです。 여러분은 어떻게 생각하십니까? 皆さんはどのように考えますか。 이제 그 인간론에 묶여 있으면 각인해서 빠져나올 수가 없습니다. そのような人間論にとらわれているんであればその刻印から逃れることはできないわけです。 성경은 분명히 인간에 대해서 이렇게 말합니다. 聖書では人間に対して確実にこのように言っています。 모든 사람이 죄를 범하였으며 すべての人が罪を犯したので 의인은 없나니 하나도 없느니라. 義人は一人もいないと。
아마 지난번에도 말씀드린 것 같아요. 以前も来た時にこのような、御言葉を与えたんですけど、 인간은 이런 능력 외에는 가지고 있지 않습니다. 人間はこのような力以外は何も持っていないわけです。 죄를 짓는 능력 이외에 다른 능력이 없습니다. 罪を犯す能力以外には人間には何も能力がないわけです。 잘 안 믿어지시죠? 全然信じられないですか？ 그러면 교회가 더 이상 앞으로 나갈 수가 없는 것입니다. そのような時には教会がこれ以上ステップを踏むことができないわけです。 그리스도 안에서 백인도 흑인도 없다고 얘기합니다. キリストの中では白人も黒人も区別がないと。 종도 또 자유자도 없다고 얘기합니다. また奴隷も自由なものも区別がないと。 그래서 안디옥 교회는 이 뿌리 깊은 인간론을 완전히 개혁한 교회랍니다. なのでアンティオキ教会はこの深い根を改革したそのような教会でした。 마가다락방 교회가 왜 과거의 각인에 이렇게 묶여 있을까요? マルコのタラッパンの教会がなぜ過去のこのような囲いにとらわれているでしょうか。 그게 사실은 성경에 있는 얘기가 아니고 세상 풍속이에요. これは世の中の風習であり、聖書に書かれたそのような事実ではないわけです。 그 세상 풍속은 누가 만드는 거죠? それは世の中の風潮は誰が作るでしょうか。 성경에 분명히 말하죠. 聖書ではこのように書いてあります。 공중 권세 잡은 자가 만들어낸다고. 空中の権威を持ったもの。 사람이 조건에 의해서 이렇게 저렇게 달라진다고 그런 세상 풍속을 만들어냅니다. 人間が条件によって区別されるというそのような世の中の風潮を作り出したわけです。 거기서 벗어나지 못한 거예요. そこから逃れることができなかったわけです。 사실은 우리 개인들도 많은 교회들도 알게 모르게 거기에 물들어 있습니다. 実際的には個人また多くの教会もそのような囲いにとらわれているわけです。 그러면 새롭게 도약할 수가 없는 것입니다. そのような時には新しく跳躍することができないわけです。 임마누엘 한빛교회는 20주년을 바탕으로 해서 새로운 도약을 하는 교회가 되시길 바랍니다. インマヌエル反比教会はこの20年を土台として新しく跳躍するそのような教会になっていただきたいと思います。 그래서 사실은 이 단어가 혁명적인 단어예요. またこの単語が革命的なそのような単語だと思います。 유대인들이 볼 때는 말도 안 되는 단어입니다. ユダヤ人が見た時にはありえないようなそのような言葉です。 안디옥 교회는 드디어 누구든지라는 단어로 붙는 것입니다. しかしアンティオキ教会はとうとう誰でもというその単語を掴んだわけです。 그리고 어디든지라는 단어로 붙은 것입니다. またどこでもというその単語を掴んだわけです。 그러나 아무나 그렇게 되는 게 아니에요. 誰でもそのようになることができるわけではありません。 인간이 무엇인가를 바로 알 때만 가능한 것입니다. 人間がどのような存在なのかを正しく悟った時にできるわけです。 그래서 안디옥 교회는 모든 사람에게 열려 있는 교회입니다. なのでアンティオキ教会は全ての人に開かれたそのような教会です。 교회는 어떤 이념이나 사상도 들어올 수가 없는 것입니다. 教会にはどのような理念も思想も入り込むことができません。 들어와서도 안 되는 것입니다. また入ってきてもいけません。 어떤 철학도 영향을 줄 수가 없는 것입니다. どのような哲学も影響を与えることができないわけ 우리 です。 개인적으로 배웠던 여러 많은 흐름들이 있습니다. また個人的に学んできたそのような大きな流れがあるわけです。 교회는 그런 것들하고 아무 상관없습니다. 教会はそのようなものと全然関係がないわけです。 교회는 진보도 없고 또 뭐예요? 보수도 없습니다. また教会は左翼も右翼もないわけです。 이 부분이 분명치 않으면 교회로서 계속 진행할 수가 없는 거예요. このような部分をはっきり悟らないと教会として次の跳躍をすることができないわけです。 교회는 무슨 색깔이 없습니다. 教会には色をつけることはできません。 그게 안디옥 교회였습니다. それがアンティオキ教会でした。 유대인들에게만 복음을 전했는데 드디어 안디옥에서 헬라인에게 이방인들에게 처음으로 복음을 전한 것입니다. ユダヤ人たちにだけに福音を伝えていたんですけど、これからアンティオキ教会はヘブル人また異人たちに与えていったわけです。 지금 우리가 들을 때는 그게 뭐 그렇게 대단하냐 그렇게 보일 수 있습니다. 今聞いた時にはそれがもうそんなすごいことなのかと思うかもしれません。 당신은 이 단어가 맞는지는 모르겠습니다만 혁명입니다. その時代にこのような言葉が合ってるか分かんないですけど、このような言葉は革命的なことだったわけです。 구약의 모든 각인, 旧約のすべての刻印、 뼛속 깊이 스며 있는 각인들, 骨の奥まで浸透しているその刻印が、 우리 개인적으로도 과거의 각인들이 많이 있습니다. 個人的にも過去の刻印がたくさんあると思います。 크든 작든 다 통틀어서 그걸 상처라고 그래요. 大きいか小さいか関係なしにそれを全てを傷というわけです。 하나님을 떠났기에 그 상처를 사단에 의한 상처를 받을 수밖에 없었습니다. 神様を離れたのでサタンによってもらうそのような傷を持っていることしかなかったわけです。 세상에서는 정설이며
또 세상에서는 정답이라고 얘기하는 것들입니다. で世の中では当たり前のことだというわけです。 안디옥 교회는 구약의 각인, 과거의 각인을 완전히 벗어던진 그런 교회였습니다. あの時教会は旧約また過去のその刻印を完全になくしたそのような教会でした。 완성된 언약 위에 선 교회, 完成された契約の上に立っていた教会です。 과거의 각인을 완전히 벗어버린 교회. 過去の刻印を完全に逃れたそのような教会です。 그래야만 오직 전도, 오직 선교의 교회가 되는 것입니다. その時に、とうとうただ伝道、ただ宣教のための教会になることができるわけです。 안디옥 교회는 그런 교회였습니다. あの時教会はそのような教会でした。 오직 전도, 오직 선교의 교회, 쉬운 말이 아니에요. ただ伝道、ただ宣教、簡単な言葉ではないわけです。 기존의 교회의 틀을 깨지 않는 한 불가능한 것입니다. 既存の教会の枠を崩すことがないわけにはこのようなことはできないわけです。 안디옥 교회는 기존의 옛 틀을 깨고 새롭게 도약한 교회입니다. アンティオキ教会は昔のその枠を完全に、切って新しく中約したそのような教会です。 그래서 교회가 시작하자마자 담임 목사를 순회 선교사로 파송한 교회입니다. またその教会が立った時に担当の牧師先生を、巡回する宣教師として送ったそのような教会です。 일반 교회에서는 상상이나 할 수 있겠습니까? 一般の教会では想像ができないと思います。 우리가 알고 있는 여러 교회 개념들이 있습니다. 私が知っているいろんな教会のその思想またそのような姿があるわけです。 우리도 모르게 예전에 카톨릭에 많은 내용들이 그대로 남아 있습니다. また私も知らないうちにカトリックに昔のそのような刻印が全て残っているわけです。 안디옥 교회는 마가다락방 교회의 틀에 매이지 않고 도약하는 교회였습니다. アンティオキ教会はマルコのタラッパンの教会にとらわれず新しく跳躍するそのような教会でした。 담임 목사를 순회 선교사로 파송한다는 말은 무슨 뜻일까요? 担任牧師先生を巡回するそのような宣教師として送るという意味はどういう意味でしょうか。 교회가 쓸데없는 일 그런 거 하지 않았다는 뜻입니다. 教会がいらないことをしなかったわけです。 평신도로 충분히 교회를 운영할 수 있었다는 얘기예요. 一般信徒によって十分に教会が運営できたということです。 그렇게 도약하시기 바랍니다. そのように跳躍していただきたいと思います。 평신도로 교회가 운영된다는 말 뜻이 뭐죠? 一般の信徒たちによって教会が運営できるという意味はどういう意味でしょうか。 임마누엘 한빛교회는 이미 그렇게 된 줄로 믿습니다만 今までの反美教会はすでにそのような姿だということを信じますが、 중직자들이 작은 목회자가 돼 있는 것입니다. 住職者たちがリトル牧師先生として生きていくわけで 오늘 す。 임직받는 중직자들 꼭 그렇게 되시길 바랍니다. 今日任職式をする住職者の皆さんはこのことを肝に銘じてください。 사실은 그렇게 돼 있으니까 아마 임직을 받겠죠. もうすでにそのようになっているので今日任職をするでしょう。 또 그 말을 뒤집으면 이렇게 되는 것입니다. またその言葉を裏返すとこのようになります。 성도 한 분 한 분이 교회에 매여 있는 게 아니고 실제 현장에서 생명운동을 하는 교회였다고 말이에요. 信徒一人一人が教会にとらわれるのではなく実際に現場で命の運動を起こすそのような信徒だったわけです。 교회에 모여서 은혜 받는 일은 너무 중요한 것입니다. 教会に集まって恵みを受けることはとても重要です。 그거 중심으로 교회의 모든 모습을 가져간다면 그것은 예틀입니다. それを中心に教会のすべての姿を、作っていくんであればそれは昔の、枠にとらわれることです。 그 수준으로는 담임 목사님을 순회 선교사로 파송하고 그런 일은 있을 수가 없습니다. そのような水準であれば担任の牧師先生を、巡回する宣教師として送ることはできません。 짤막짤막 말씀드렸습니다만 많이 생각해 보시기 바랍니다. 短く話したんですけどたくさん考えてみてくださ그い。 20주년을 맞아 하나님께 감사하는 임마누엘 한빛교회가 20周年を迎えて神様に感謝するそのようなインマヌエル反美教会に 완성된 언약 위에 서서 また完成された契約の上に立って 구약과 과거의 모든 각인을 벗어버리고 旧約とまた過去のすべての刻印を、なくして 오직 전도, 오직 선교하는 그런 교회로 도약하는 축복이 있게 되기를 바랍니다. ただ伝道ただ宣教に跳躍するそのような教会になっていただきたいと思います。 이 언약을 붙드시고 この契約を握って 세상에 꼭 필요한 교회로 世の中に必ず必要なそのような教会に 하나님이 가장 기뻐하시는 교회로 神様が一番喜ばれるそのような教会に 새로운 도약을 하는 교회로 新しい跳躍をする教会に 그런 축복이 넘쳐나게 되기를 예수님의 이름으로 축복합니다. そのような祝福があふれることを神様の名によって、恵みを与えます。 기도하겠습니다. お祈りします。 하나님 아버지 감사합니다. 神様に感謝します。 20년을
하나님의 은혜 가운데 인도하신 것을 찬양합니다. 20年間神様の恵みの中で導いてくださったことを賛美します。 지금까지 주신 은혜를 너무너무 감사드리며 今までくださった恵みにとても感謝します。 이제 그 위에 서서 새로운 도약을 하는 임마누엘 한비교회가 되게 하여 주옵소서. これからはその上に立って新しい跳躍をするそのようなインマヌエル反美教会になるようにしてください。 하나님께 감사하며 神様に感謝し、 목사님께 감사하며 牧師先生に感謝し、 성도들께 감사하며 信徒たちに感謝し、 감사만으로 넘치는 교회가 되게 하여 주옵소서. 感謝があふれるそのような教会になるようにしてください。 오후에 있을 모든 행사 위에도 하나님의 선한 손길이 함께 하시길 소원합니다. 午後から行えるすべての行事に神の御手が現れるようにしてください。 주님 오시는 날까지 오직 예수만 하게 하여 주옵소서. 神様が来られるその日までただキリストになるようにしてください。 세상의 그 어떤 것에도 걸리지 아니하는 교회가 되게 하여 世 주옵소서. の中の何にもそのくじけることがないようにしてください。 오직 전도, 오직 선교하다가 예수님 맞는 교회가 되게 하여 주옵소서. ただ伝道、ただ宣教をしながら来られる神様を迎えることができるような教会になっているようにしてください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆によってお祈りします。 아멘.